삼세 부처님과 84,000 금법와 보살 성본 스님 내게 지승기비하옵나니 자비하신 원력으로 구별 살펴주어서 저의 들에 참된 성품 등지였고 무명 속에 뛰어들어 나고 중남 물결 따라 빛과 소리 물이 들고 심술국고 역신내어 홍갑 뿐내 사스며 보고 듣고 맛보므로 한량 없는 죄를 지어 잘못된 길 갈팡질 방생사고에 헤매면서 나와 남을 쫓아가고 그런 길만 찾아다녀 여러 생의 지연업장 크고 작은 많은 헛물 삼보전에 월렸기라 일심참회하옵나니 바라옵건대 부처님이 이끄시고 보살님 내 살피 없어 고통받아 헤어나서 혈바는 득하사이다 이 세상의 명과 복을 길이 길이 장성하고 온 세상 불법지에 무럭무럭 자라나서 날정마다 좋은 국토 밝은 서성 만나오며 바른 신심 굳게 세고 아이로서 출가하여 기와 눈이 총명하고 말과 뜻이 진실하며 세상일에 물 안 들고 청정범행 닦고 닦아서리 같이 염한게여 털거딘 덜범하리까 점잖으신 그 동으로 모든 생명 사랑하며 이내 목숨 버려도 지성으로 보호하리 삼재 팔람 만나 장고 불법인 영구족하며 반야지에 드러나고 보살 마음 경고하여 체불정법 잘 배워서 대승진리 깨달은 뒤 육바람일 행을 닦아 성지급 뛰어넘고 곳곳마다 설법으로 천겸만겸의 심금고 마군 중을 항복받고 삼보를 알배사올 제시방제불 성기는 일상간인들 시오리까 온갖 법문 다 배워서 모두 통달하오거든 복과 지혜 함께 늘어 무량 중생 제도하며 여섯 가지 신통 얻고 무생법인 희루은 뒤에 관음보살 대자비로 시방법기 다니면서 오염보살 행원으로 많은 중생 근제 얼제 여러 갈래 몸을 나터미며 법문 연설하고 지허각에 나쁜 고생각명 놓고 신통보여 내 모양을 보느니나 내 이름을 듣느니는 보리 마음 모두 내어 흉내 고를 벗어나되 하탕지역 끌헌 물은 감노수로 변해지고 금수도산 할생칼날 형꽃으로 하여서 고통받던 처중생들 극락세계 왕생하며 나는 새와 기는 짐승 원수 맺고 빚진이들 가정 고통 벗어나서 좋은 복락 누려지다
오진질병 돌적에는 약풀되어 치료하고 흉년들은 세상에는 살이 되어 구제하되 여러 중생이 간일 한 가진들 배우리까 천겸만겸 내려오던 혼수거나 지난이나 이 세상 권속들도 누구누구 할 것 없이 얼피였던 내 정근 고상귀부에 벗어나서 이방세계 중생들이 보다 승불나사이다 흑온 끝이 이사혼들 이내 소원다 하리까 유정들도 무정들도 일체 종지로 웃어서